보리수 잎을 식초물에 담가서 깨끗이 씻었고, 자, 온도 1에서 살짝 데쳐지는 정도만 익히고 유념을 해줄 거예요. 딱 쥐었을 때 한 줌에 쥐어질 정도로 익으면 유념을 하겠습니다. 자, 증기가 가득 찼죠? 그러면 뚜껑을 닫고 그다음에 뚜껑을 먼저 닦아주세요. 향기가 엄청납니다. 향이 너무 좋습니다. 이거를 계속 증기가 절대 안 나올 때까지 반복하시면 됩니다. 톡톡 부러져 나가요.